హలో ఎవ్రీవన్, ఈరోజు నేను మీకు ఈ వీడియోలో డల్గొనా కాఫీ ఎలా చేసుకోవాలో చూపించబోతున్నా. దానికి కావాల్సిన ఇంగ్రీడియంట్స్ షుగర్, మిల్క్, కాఫీ పౌడర్, వాటర్. ముందుగా మనం ఒక బౌల్లో 2 స్పూన్స్ ఆఫ్ షుగర్ యాడ్ చేసుకోవాలి. అందులోనే 1 స్పూన్ కాఫీ పౌడర్ని యాడ్ చేసుకోవాలి. 4 స్పూన్స్ వాటర్ని యాడ్ చేసుకోవాలి. ఇప్పుడు మనం దాన్ని ఫోర్క్తో కానీ విస్కర్తో కానీ బాగా మిక్స్ చేసుకోవాలి. 10 to 15 మినిట్స్ వరకు దాన్ని అలానే మిక్స్ చేస్తూ ఉండాలి. దాని కన్సిస్టెన్సీ థిన్ నుంచి థిక్గా చేంజ్ అయ్యే వరకు మనం మిక్స్ చేస్తూనే ఉండాలి. ఫైనలీ అది ఇలా వచ్చేంత వరకు మనం బాగా మిక్స్ చేసుకోవాలి. ఇప్పుడు ఒక గ్లాస్ తీసుకొని అందులో కొన్ని ఐస్ క్యూబ్స్ యాడ్ చేసుకోవాలి. ఇప్పుడు మనం మిల్క్ని కూడా ఇందులో యాడ్ చేసుకోవాలి. ఇందులో ముందుగా రెడీ చేసి పెట్టుకున్న డల్గోనా కాఫీ మిక్స్ని యాడ్ చేసుకోవాలి. ఫైనల్గా కాఫీ పౌడర్ని దీనిపైన స్ప్రింకిల్ చేసుకుంటే డల్గోనా కాఫీ రెడీ అయిపోతుంది. ఈ వీడియోని మీరు లైక్ చేయండి, షేర్ చేయండి, నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.